ความอยาก ตัณหาอุปาทาน บ่ได้เกี่ยวกันกับปีใหม่ปีเก่า บ่ได้เกี่ยวกันกับวันเวลาเด้อ บ่ได้เกี่ยวกันเลย ตราบใดที่ยังคิดในความอยากได้ อยากเป็น ภพก็เกิดตลอด การคิดต้องคิดด้วยสัญญานั่นแหละ คิดด้วยมีรูปภาพ คิดด้วยมีรูป มีรส มีกลิ่น มีเสียง มีอารมณ์ แต่ว่าการคิดใดๆ ก็ช่าง ที่มีรูป รส กลิ่น เสียง อารมณ์ ความรู้สึกที่ความพอใจและบ่พอใจ การคิดนั้นล้วนแล้วแต่เป็นการคิดให้เกิดภพ คำว่าภพนี่เกิดไปพร้อมกันกับความคิดและอารมณ์เลยเด้ คำว่าภพนี่ จึงถามว่าภพหน้ากับมื้ออื่นอันใดเร็วกว่ากัน หรือภพหน้ากับชาติหน้าอันใดเร็วกว่ากัน ภพเด้มันเกิดอยู่กับความคิดเลย นั่นแหละ เฮาจึงบ่ได้สนใจว่าสิแล่นไปตามกระแสโลก เฮ็ดไปตามพิธี เฮ็ดไปตามประเพณีนิยม มีการเลี้ยงปีใหม่ เฮ็ดนั่นเฮ็ดนี่ หรือผูกแขนสะเดาะเคราะห์แต่งนั่นนี่ สู่ขวัญอิหยังก็แล้วแต่ สิ่งเหล่านี้บ่ได้มีเข้ามาในแนวทางปฏิบัติของพระพุทธเจ้าเลย บ่มี นั่นแหละ ไผสิว่าจั่งใดก็ว่าเป็นความรู้สึกผู้นั้น ผู้ใดแสดงคำเว้าออกมาแบบใด นั่นก็คือสมบัติของผู้นั้น เป็นของแท้จริงเลยแหละ ที่มันอยู่ในความรู้สึก ที่มันอยู่ในสัญญา เวทนา สังขาร ที่มันอยู่ในวิญญาณ เรียกว่าสมบัติของคนผู้นั้น เป็นเรื่องโลกสมบัติ สมบัติโลก โลกิยสมบัติ ความคิด ความรู้สึก อารมณ์ต่างๆ เขาสิแสดงออกมาทางกายและวาจาของเขาเอง จั่งว่าเฮานี่บ่ปรารถนาหยังอย่างเดียว บ่อยากเป็นหยัง บ่อยากได้หยังอย่างเดียว นั่นล่ะ ไผสิเฮ็ดจั่งใดก็เฮ็ดไป นั่นจั่งว่าเฮาเน้นจุดหมาย ฐานที่ตั้งแห่งการกระทำทางใจของเฮาคือกรรมฐานเท่านั้น พยายามหาวิธีที่จะออกจากความบ่เกิดอย่างเดียว นะ ว่าเน้นเอาตัวเองเด้อ เน้นเป็นผู้มีสติ คือนึกถึงกาย คือลมหายใจตัวเอง ลมหายใจแหละคือกายในกายหนึ่ง เน้นเป็นผู้มีสติและสัมปชัญญะ สัมปชัญญะคือความรู้สึกในตัวเอง ความรู้สึกตัวนี้เป็นอุเบกขาเวทนา ที่ว่ากายเวทนาจิต แต่ว่าจิตก็คือความคิดนั่นแหละ ส่วนธรรมคือสิ่งทั้งหลายทั้งปวงที่เข้ามากระทบกระทั่ง รูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก ก็เป็นธรรม ละรูป ละ หรือว่ารู้ทัน หรือว่าบ่มีอารมณ์ บ่คิดไปในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส สิ่งทั้งหลายนั้นก็เอิ้นว่าธรรม แล้วอยู่เหนือธรรมขึ้นไปอีก วิธีมันก็มีอยู่แล้ว จั่งว่าหมู่ภิกษุสงฆ์เฮา ผู้ใดบ่ทันได้เป็น ก็แนะนำกันให้มันเป็น เป็นหยัง เป็นการรู้ลมหายใจ แล้วก็ให้มีอาการปีติเกิดขึ้นได้ หรือว่าทรงฌาน หรือจับจุดนาโลม เน้น พวกเฮาเน้น ทีแรกก็บังคับมันแน่เลย บังคับมันแน่ บังคับมากๆ นั่นแหละ ว่าต้องบังคับมันแน่แหละ เอาฝืนมันเลย บังคับมันเลย ควบคุมมันเลย ตัวเองควบคุมตัวเอง ว่าผู้ใดเป็นแล้ว หลวงพี่ดงก็เป็น หลวงพี่ดง หลวงพี่ที มื้อนี้พอแนะนำหมู่ได้ หลวงพี่ดง หลวงพี่ที หลวงพี่เหวินก็ระดับหนึ่ง พอแนะนำหมู่ได้ ก็แนะนำหมู่ตั๊ว แล้วก็หลายๆ มีหลายๆ อยู่ดอก โดยเบื้องต้น แล้วก็หลวงพี่หยังล่ะ ลืมอีกละ สว่างเลยบักห่านี่ก็เลย นั่นแหละ บัดมันลืมเป็นจังซี่เลย หลวงพี่โกเมนก็พอแนะนำหมู่ได้ ด้านพระวินัยคือหลวงพี่โกเมนแน่ หลวงพี่เหวินแน่ มื้อนี้ แล้วก็อันหลวงพี่ องค์ดำนะ บักห่าดำๆ นั้นลืมชื่อมันแล้ว เลยเอิ้นแต่องค์ดำซะ ชื่อว่าเก๋ง หรือชื่อว่าเก่ง หรือชื่อว่าหยังนะ ด้านพระวินัยก็ปรึกษาพวกนั้นนำตั๊ว เขาสองรอบ เขาอ่านสองรอบ สามรอบ กับการด้านปฏิบัติจริงของเขาเองก็มีอยู่แล้วนะ คือว่าให้แนะนำหมู่ ได้พระดีผู้เดียวนา มันจั่งสิเพิ่มขึ้นมาเองดอก บ่ต้องเอาพระอรหันต์ดอก เอาแค่ว่าพระโสดาบันได้ผู้เดียวนี่ก็คุ้มค่าคักแล้วนะ มันสิลามไปเอาเองดอกอันนั้น นั่นแหละ ได้ผู้เดียวนี่ครับ มันก็น้อมไป ลาดเอียงไป ลึกลงไปสู่พระนิพพานเบิดนั่นแหละ จึงว่าผู้ใดมีปัญหาติดขัดในการภาวนาแน่ หลวงพี่ดงเด้อ หลวงพี่ดงบ่ปากบ่เว้าดอก บักห่านี่ก็เลย บ่ต้องถามมันหยังก็เลย เอียงข้างแลงๆ ฟ้าวหนีโลด นั่นแหละ คนรู้ไม่พูด คนพูดไม่ค่อยจะรู้ จักว่า รู้อยู่ ว่าไม่ค่อยจะรู้ คนรู้ไม่เอา คนเอาไม่รู้ เป็นจั่งซั้นเด้อ พวกเว้าดูๆ นั่นน่ะ อยู่บ่ได้โดนดอก อยากสอนแต่หมู่หยุดคิดบ่ได้ จักว่าล่ะ ภาวนาบ่ลง พวกเว้า พวกอยากบอก พวกอยากสอน มันมีแต่ความคิดกับความคิด คิดอย่างนั้นอย่างนี้ คิดอย่างนั้น สรุปด้วยความเห็นของตัวเองก็สิบอกหมู่เด้ ก็ดีอยู่ระดับหนึ่ง สิเว้าว่าเป็นกุศลก็ว่าได้อยู่ แต่ว่ามันเป็นมิจฉาอันหนึ่งคือกันเด้ เนียนเข้าไป ลึกเข้าไป ลึกเข้าไป เพราะว่าหยัง มันบ่เห็นความรู้สึกตัวเอง มันบ่อยู่กับตัวเอง มันอยู่กับจินตนาการจากอ่านมา จินตนาการจากการฟังมา จินตนาการคือสรุป ฟัง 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 สรุป ต้องแบบนี้ ถูกแล้ว อยากบอก อยากสอนหมู่ อ่านมา แล้วก็เอาความเห็นเจ้าของสรุป อยากจะบอก สอนหมู่ แต่ว่าบ่เห็นความคิดเจ้าของที่มันกำลังไหลไปแล่นไป ก็เกิดความรู้สึกอยากให้หมู่ดี อยากให้ผู้อื่นดีจั่งซี้นะ นั่นแหละ มันสิเป็นกุศลสังกัปปะก็แม่นอยู่ดอก แต่ว่าอย่าลืมว่ามีมิจฉาบวกเข้าไปในหั้นพร้อมเด้อ พวกเว้าดูๆ พวกรู้หลายๆ รู้แล้วเอา พวกคิด พวกนึก พวกนี้ บอกดูๆ พวกนี้ไปเป็นจั่งซั้นดอก แหละ เบิ่งหลวงพี่ดงมันเป็นตัวอย่าง บ่สนไผ ไผมาว่าใดก็ซ่าง บ่สนไผ จั่งซั้นแหละ นิ่ง เงียบ มีหยังเฮ็ดกับหมู่ก็เฮ็ดไป บ่เฮ็ดก็บ่เฮ็ดไปเลย กิริยา ถ้าเป็นจั่งซี้ มี 100 องค์ 1,000 องค์ก็ซ่าง บ่ผิดกัน บ่ทะเลาะกัน ต่างฝ่ายต่างเบิ่งใจเจ้าของ เบิ่งความรู้สึกเจ้าของ บ่ได้ไปคิดซอกแซก เบิ่งผู้นั้นเฮ็ดแนวนั้น ผู้นี้เฮ็ดแนวนี้ ผู้นั้นถูกบ่ ผู้นี้ผิดบ่ เป็นแบบนั้นแบบนี้ สิไปปรับปรุงเปลี่ยนแปลงเขา นั่นแหละ จึงบอกว่าเฮามีผู้ปกครองอยู่แล้ว ผู้ปกครองเฮาอย่างดี คือพระวินัย พระวินัยนั่นแหละเป็นศาสดาของพวกเฮาเอง พระวินัยเป็นศาสดาแทนเด้อ หลวงพ่อสอนทั้งเบิดในพระวินัย ให้พุทธเจ้าสอนเลย ให้พระศาสดาสอนเลย ก็คือพระวินัยนั่นเอง แจกให้เบิดทุกองค์แล้ว ปีหนึ่งลองเบิ่งดูเฮาสิเฮ็ดหยัง โอ้ย ภาษาส่ำนั้น อ่านมื้อเดียวก็จบแล้ว สาหนังสือ 800 หน้า จั่งซั้นล่ะ อ่านแล้วอ่านอีก อ่านแล้วอ่านอีก จนจำได้คล่องปาก นี่แหละ คล่องปากขึ้นใจพร้อม รู้แจ้งแทงตลอด ด้วยความหมายของมันเป็นอย่างดี ต้องให้องค์ดำ องค์ดำชื่อว่าเก่งบ่ ชื่อว่าเก่งอยู่ ชื่อว่าใดฮึ เก่ง เอิ้นยากคือบักห่าเอ้ย บักดำ มันมีหลายเก่ง มันมีหลายเก่งเด้ เก่งหนึ่งก็เก่งหยังบุ เก่งหรือเก๋งบ่ เก๋ง โอ้ย บักผี มันมีเก่งที่เก๋งเนาะ เอิ้นบักดำซะ นั่นแหละ ทำท่าเคี้ยวหมาก ทำท่าแปลงร่างเป็นพญานาค ตะกี้มันเฮ็ดไปทั่วไปทั่วเลย หาสักลายลีตั๋วคนเล่นตะกี้ ดีแล้วตั๋วมันกลับฟื้นคืนมาได้ใหม่อยู่ ตั๋วคน ถ้าเขาบ่เชื่อก็ขู่เขา อดีตมันบ่แม่นหากะบวชเด้ มันบวชมาแล้วเด้นั่นน่ะ แต่ว่ามันบวชเอาบาป บวชหาตั๋วคนซื่อๆ เด้ ดีกว่ามันไปฟื้นขึ้นมาให้อยู่ จั่งซั้นแหละ แล้วก็กับแก้ กับแก้ บักลามกใหญ่บักห่าก็เลย ธรรมดา แต่ว่ามันดีแล้วล่ะ เขาก็ปีนฟื้นคืนตนเองมาได้แล้ว นั่นแหละ ทุกคนที่มีความผิดเบิดนั่นแหละ ที่บ่ผิดบ่มีดอก ถ้าดีแล้วมันบ่เกิดดอก มันเกิดเพราะมันบ่ดีนั่นแหละ ถึงว่าทุกอย่างสามารถฝึกได้ ฝึกตนเองได้ เปลี่ยนแปลงตนเองได้ มีความเห็นผิดก็เป็นเห็นถูกใหม่ได้ มีความเข้าใจที่มันบ่มีแนวเทียบตะกี้ เพราะว่าบ่ได้ศึกษา บัดนี้มันได้ศึกษาแล้วมันก็เทียบตัว เทียบในเทียบประสบการณ์ตัวเองเด้ ว่าตัวเองเคยคิดผิด พูดผิด ทำผิดเด้ บ่แม่นไปเทียบผู้อื่นเด้ ต่างฝ่ายต่างเบิ่งเจ้าของแล้วบ่ผิดบ่ทะเลาะกัน นั่นแหละจึงบอกว่าแต่ละคนเด้อ แต่ละองค์เด้อ เฮามีพระศาสดาเด้เป็นผู้นำเฮา พระวินัยเนี่ยเป็นศาสดาแทนเราตถาคต เข้าใจบ่ล่ะ ถ้าฝึกไปตามพระวินัยแล้ว คำว่าตถาคตหรือตถาคตาเนี่ย มันจะเป็นไปเองของมันดอก ถึงที่สุดได้ทั้งนั้นแหละ คิดเบิ่งดีๆ ไปนั่งไปเฮ็ดนำพระวินัยได้เบิด อุ้ย เป็นอรหันต์ใหญ่เลยล่ะ จั่งซั้นตั๊ว นั่นแหละ จึงบอกว่าให้หมั่นเบิ่งเอาเด้อ อันนี้ผิด อันนี้ถูก อันนี้ควร อันนี้บ่ควรเอา ให้หมั่นเบิ่ง เบิ่งนี่เบิ่งตัวเอง เบิ่งทั้งหนังสือคำสอนพระศาสดา เบิ่งทั้งตนเอง เบิ่งความคิดเจ้าของเอง เบิ่งการกระทำคำเว้าเจ้าของเอง มันบ่ทะเลาะกันดอก มีเท่าใดก็ซ่าง แหละ ว่าหมู่พระสงฆ์องค์เณรเฮานี่ เน้นอยู่ เน้นอยู่ ยังแต่บักน้อยๆ ล่ะ มึงเด้อ มึงหาเฮ็ดประท้วง เห็นบ่น่ะ เห็นว่าถ้ามันไปนั่งอยู่หั่น มันบ่ได้อยู่ คือนั่งอยู่ข้างๆ เฮาเด้ งุกๆ งิกๆ โอ้ย ยังเฮ็ดหาแม่มึงหยังนะ พ่อกับแม่ก็ถืกด่าซุมื้อโลด ถ้ามานั่งนำเฮาบ่ได้แล้วบัดนี้ เอาละ งวกงาก งวกงาก แต่อยู่พุ้นแต่หยอกหมู่เด้อ เณรต้นก็เริ่มใช้ได้แน่แล้ว เริ่มดีแล้ว เริ่มเห็นนั่นเห็นนี่ โดยมืนตาแล้ว ให้กำลังใจมันแน่ มืนตาเห็นบักดำใหญ่อึมครึมขึ้นมาได้ หรือว่าบักองค์ดำไปแปลงร่างมันเบิ่งบุ ดำๆ ใหญ่ๆ สูงจัก 3 วานี่แหละ ซั่นก็มี นั่นแหละ มันบ่ย้านดอก ถ้ามันบ่คิด ถ้ามันอยู่ในลมหายใจ บ่มีเลยคำว่าย้าน กล้าก็ไม่มี กลัวก็ไม่มี อยู่กับความเป็นอุเบกขาวาง นั่นแหละ มันสิมีมาเรื่อยๆ นะ จั่งซั่น ลักษณะนั้น แล้วก็ไผอีกอันหนึ่ง ปุ๊กบ่ ปุ๊ก บักอ้วน มึงหากระสอบมาไว้แต่ใส่แนวกินมึงแล้วบ่ ย่างไปเบิ่งมื้อหนึ่ง แม่งกองจูนพูนเต็มข้างนั่นอยู่ อ้วนไปเอากระสอบมาใส่เด้อหล่า ธรรมดาเลย แนวนี้ ฝึกได้ เอ้า พอละ